హోమ్ థియేటర్ మనం ఇంట్లో హోమ్ థియేటర్ రెడీ చేసుకోవాలి అంటే ఒక 30-40,000 నుంచి రెడీ చేసుకోవచ్చు. మేము ఆల్ బ్రాండ్స్ అండి, ఒకటి కాదు. యాక్చువల్లీ ఎప్సన్ అని, బెంక్యూ అని, సోనీ, శాన్యో, హిటాచి, ఆల్ బ్రాండ్స్ సర్వీస్ చేస్తాము. బయట నుంచి ఇంపోర్ట్ చేసి మేము సేల్ కూడా చేస్తాము. కస్టమర్ ఒక 4 to 5 years వితౌట్ ఎనీ సింగిల్ ప్రాబ్లం వాళ్ళు వాడుకోవచ్చు. నాకు వైర్లెస్ కావాలి, లేకపోతే ఆండ్రాయిడ్లో కావాలి, యూట్యూబ్ డైరెక్ట్ కనెక్ట్ అవద్దా, మొబైల్ మిర్రర్ కాస్టింగ్ ఉండాలి అనే వాళ్ళకి కూడా మా దగ్గర ప్రొజెక్టర్స్ ఉన్నాయి. హాయ్ హలో నమస్తే, వెల్కమ్ టు SocialPostTv. నేను గిరిజ. ప్రజెంట్ మనం బోయిన్పల్లి, ఓల్డ్ బోయిన్పల్లిలో ఉన్నాము. అయితే మనకి ఎవరికైనా ప్రొజెక్టర్స్ కావాలి, హోమ్ థియేటర్స్ కావాలి, అది కూడా ది బెస్ట్ సర్వీస్ కావాలి, అందులోనూ న్యూ వర్షన్ అంటే ఎక్కువ డబ్బులు పెట్టలేని వాళ్ళకి తక్కువ కాస్ట్ లో ది బెస్ట్ క్వాలిటీగా కావాలి అనుకునే వాళ్ళకి ఇది బెస్ట్ సర్వీస్ ఇస్తున్నారు సుధాకర్ రెడ్డి గారు. సో ప్రజెంట్ మనం సుధాకర్ రెడ్డి గారి ఇంటికి వచ్చేసాం. సో ప్రజెంట్ వీళ్ళైతే ఇక్కడ ది బెస్ట్ సర్వీస్ ఇస్తున్నారు, హోమ్ సర్వీస్ కూడా ఇస్తున్నారు. అండ్ మీకు డెమోతో పాటు మీకు మీ బడ్జెట్ కి తగినంత, అంటే కామన్ పీపుల్ కి తక్కువ బడ్జెట్ లో ది బెస్ట్ రావాలి అని కోరుకునే వాళ్ళకి దిస్ ఇస్ ద బెస్ట్ సర్వీస్ అని చెప్పొచ్చు. అండ్ బెస్ట్ క్వాలిటీ, ది బెస్ట్ వాళ్ళు చూస్ అయితే చేసి మనకి చెప్తారు. ప్రతిదీ డెమో చూపించాకే మనకు అన్ని చక్కగా వివరించి మనకి ఏది బెస్ట్ అనేది వాళ్ళే చెప్తారు. మనకి ఎలాంటిది కావాలి, మనం ఏ టైప్ ఆఫ్ ప్లేస్ లో కావాలి, ఇంట్లోకా లేకపోతే కాలేజ్, ఆ పర్పస్ ని బట్టేసి వాళ్ళు ది బెస్ట్ ని సజెస్ట్ చేస్తున్నారు. సో వారింటికి అయితే వచ్చేసాం ప్రెసెంట్ సుధాకర్ రెడ్డి గారు. సో వారితో మాట్లాడే మరిన్ని విషయాలను తెలుసుకునే ప్రయత్నం చేద్దాం. లెట్స్ గో. మీరు అడిగారు కదమ్మా, యాక్చువల్లీ బ్రాండ్స్ ఏ బ్రాండ్స్? ఇది పానాసోనిక్ ఫుల్ హెచ్డి ప్రొజెక్టర్స్. ఇది 5,000 lumens ప్రొజెక్టర్స్. ఇది షార్జా నుంచి వచ్చే మాకు రిఫర్బిష్డ్ కండిషన్ ప్రొజెక్టర్స్. కొత్త ప్రొజెక్టర్ కొనాలి అంటే 1,60,000 ఉండేది. ఇప్పుడు మనకు 25,000, 25,000 దీంట్లో కూడా గ్రేడ్స్ ఉన్నాయి. మన దగ్గర ఏ ++ గ్రేడ్ 30,000 రూపీస్కి 1,50,000 ఉన్న ప్రొజెక్టర్ 30,000 రూపీస్కి వస్తుంది. ఇది 5,000 lumens ప్రొజెక్టర్. మీకు ఆల్మోస్ట్ 120 inches అనేది మినిమం ఎక్సలెంట్ క్లారిటీతో 120 inches వస్తుంది. మనకు ఎక్స్టెండ్ చేసుకోవచ్చు 150 inches వరకు. 120 inchesలో అయితే చాలా క్లారిటీ బాగుంటుంది. 5,000 lumens అంటే దాని అదే ప్రొజెక్టర్స్లో 5,000 అనేది మ్యాక్సిమం రెజల్యూషన్ అనమాట. ఇది ఒకటి. ఇవన్నీ ఎప్సన్ బ్రాండ్. ఇవి వచ్చేసి 3,400 lumens ప్రొజెక్టర్స్, హెచ్డి ప్రొజెక్టర్స్. ఇవి ఫుల్ హెచ్డి కాదు, హెచ్డి ప్రొజెక్టర్స్. ఇది ఒక ఎప్సన్. ఇవన్నీ పానాసోనిక్. ఇవి వచ్చేసి ఆప్టిమో ప్రొజెక్టర్స్. ఇవి కూడా ఎప్సన్ బ్రాండ్. ఇవన్నీ వచ్చి స్లీక్ మోడల్స్ విత్ 4,000 lumens ప్రొజెక్టర్స్. ఇవి ఆల్మోస్ట్ 90,000 రూపీస్ ఉండేటివి. ఇవి 25,000కి వస్తాయి. ఇదేమో లేజర్ క్యాషియో, ఇది 1,10,000. ఇది మనకి 40,000 రూపీస్కి వస్తుంది. ఓన్లీ 230 hours వాడారు ఈ ప్రొజెక్టర్ని. ఇది కూడా కంప్లీట్ గా షార్జెన్స్ వచ్చినట్టు. ఇవన్నీ ఎప్సన్ బ్రాండ్స్. ఇదేమో హిటాచి, ఇది బెంక్యూ, ఇది ఇన్ఫోకస్ ఫుల్ హెచ్డి ప్రొజెక్టర్స్. ఇవన్నీ ఫుల్ హెచ్డి ప్రొజెక్టర్స్ ఇవన్నీ. సో సార్ వీటన్నింటిని అంటే ఇన్ని టైప్స్ ఆఫ్ ఉన్నాయి, ఏది తీసుకోవాలని ఒక కస్టమర్ గా వచ్చినప్పుడు కన్ఫ్యూజ్ అవుతారు ఏది బెస్ట్ అని. సో అప్పుడు మీరు ఎలా వాళ్ళకి చెప్తారు? మేము ఏం చేస్తామంటే వాళ్ళ రూమ్ సైజ్ అడుగుతాం, వాళ్ళ రిక్వైర్మెంట్ కనుక్కుంటాం. దేని పర్పస్ వాడతారు మీరు? కాలేజ్ పర్పస్ వాడతారా, రెసిడెన్షియల్ పర్పస్ వాడతారా, లేదా నేను హోమ్ థియేటర్కి వాడుకుందాం అనుకుంటున్నారా? దేనికి ముందు కనుక్కున్న తర్వాత మీకు ఇదైతే సెట్ అవుతుంది అని చెప్పిన తర్వాత వాళ్ళ బడ్జెట్ కూడా అడుగుతామా. సార్ మీకు ఎంత బడ్జెట్లో కావాలి? కొంతమంది ఏంటంటే ఇప్పుడు మనం 10,000 రూపాయలు పెట్టి కస్టమర్ని తీసుకొచ్చి ₹1,00,000 నాకు 1 lakh ప్రొజెక్టర్స్ ఉన్నాయని చూపించిన వాళ్ళు యూజ్లెస్. వాళ్ళకి ఒక 10,000 రూపీస్ పెట్టాల్సిన కస్టమర్కి సరే ఇది 8,000 దొరుకుతుంది, 7,000 దొరుకుతుంది అని చెప్పినప్పుడు వాళ్ళు హ్యాపీగా రెస్పాండ్ అవుతారు. వాళ్ళు ఓకే నా బడ్జెట్లో ఉంది, దాని క్వాలిటీ చూసుకొని తీసుకెళ్తారు. అందువల్ల ముందు కస్టమర్ డీటెయిల్స్ అన్ని తీసుకొని కస్టమర్కి రిక్వైర్మెంట్ అంతా కనుక్కున్న తర్వాతనే మేము ప్రొజెక్టర్ సజెస్ట్ చేస్తారు. అది సార్ అయితే ప్రొజెక్టర్స్ ని డైరెక్ట్ వాల్ మీదే ప్రెజెంట్ చేస్తూ ఉంటారు. వాల్ మీద చేసుకోవచ్చు. మనకు కావాల్సింది ప్రొజెక్టర్ రిఫ్లెక్ట్ అయ్యే స్క్రీన్ ఏదైతే ఉందో వైట్ గా ఉండాలి. అది ఎయిదర్ వాల్ ఆర్ స్క్రీన్. కొంతమందికి ఏంటంటే ఆ వాల్ దగ్గర విండో ఉంటుంది, ఆ విండో మనకు అడ్డం వస్తుంది కాబట్టి మనం మన స్క్రీన్ వేసుకొని దాన్ని కవర్ చేసుకొని దాని మీద మనం పిక్చర్ వేసుకుంటాం. లేదా ప్లెయిన్ వాల్ ఉంది అనుకోండి, చుట్టూరు బీడింగ్ వేసేసుకొని
ఒక థియేటర్ ఫీల్ వచ్చేటట్టుగా చేసుకొని దాని మీద కూడా వాడుకోవచ్చు. ఓకే సార్. లేదు బీడింగ్ కూడా అవసరం లేదంటే ప్లెయిన్ వాల్ మీద కూడా వేసుకోవచ్చు. సార్ అయితే హైదరాబాద్ లో ఇప్పటి వరకు అయితే ఇది ఒక్కటే బ్రాంచ్ ఉంది. సో ఫర్దర్ గా మోర్ బ్రాంచెస్ పెట్టే అవకాశం అంటే మోర్ బ్రాంచెస్ అంటే దీంట్లో ఎట్లుంటుందంటే మనం బ్రాంచెస్ పెట్టడం ఈజీ, కస్టమర్ని సాటిస్ఫై చేయలేము. ఎందుకంటే మనం బ్రాంచెస్ పెడతాం, అక్కడ టెక్నీషియన్స్ పెడతాము, ఆ టెక్నీషియన్స్ సరైన రెస్పాన్స్ కస్టమర్కి ఇస్తున్నాడా లేదా అనేది ఐడెంటిఫై చేయడం చాలా కష్టం. దానివల్ల ఇప్పుడు మనం 10 మంది కస్టమర్స్ మన ఆఫీస్కి వస్తే 10 మందిని సాటిస్ఫై చేసేదానికి ఇక్కడ ట్రై చేయొచ్చు, ఇక్కడ మనం మన కళ్ళ ముందు మానిటర్ చేయొచ్చు. మనం బ్రాంచెస్ పెట్టినాము అనుకోండి చాలా ఇబ్బంది అవుతుంది. మనం సర్వ్ చేయగలుగుతాం కానీ వాళ్ళకి కరెక్ట్గా మనం సర్వీస్ ఇవ్వలేము. అందుకోసమని నేను వీలైనంత వరకు కస్టమర్స్ని అందరినీ మా ఆఫీస్కి అలవాటు చేస్తూ వాళ్ళకి వాళ్ళ ప్లేసెస్లో ఎంతవరకు మనం మాక్సిమం సర్వీస్ ఇవ్వగలుగుతాము దాని మీద కాన్సన్ట్రేట్ చేస్తాం. ఓకే. సో బయట చాలా ఉంటాయి షాప్స్ వెళ్ళి తీసుకోవాలి అనుకున్న వాళ్ళకి, సో నాట్ ఓన్లీ దిస్, బట్ అలాంటి వాళ్ళకి ఇక్కడికే రావాలి, ఇది బెస్ట్ గా మేము అందిస్తాము అని వాళ్ళకి తెలియాలి అంటే మీరు పర్టికులర్ గా వచ్చే కస్టమర్ కి ఏం చెప్తారు సార్? ఇప్పుడు నార్మల్ గా ఈ ఫీల్డ్ లో ఎట్లుంటదంటే ఒకసారి ప్రొడక్ట్ సేల్ చేసిన తర్వాత ప్రొడక్ట్ సేల్ చేయడం అనేది చాలా ఈజీ, కానీ సర్వీస్ అనేది చాలా ఇంపార్టెంట్. ఒక సర్వీస్ సెంటర్ నుంచి సర్వీస్ ఇవ్వడం అనేది ఎట్లుంటుందంటే ఒక టెక్నీషియన్ పంపించాము, ఒక ఏదో చూశాడు, రేపొద్దున ఆ టెక్నీషియన్ లేడు అనుకోండి, ఇంకొక టెక్నీషియన్ పంపించే కెపాసిటీ సర్వీస్ సెంటర్కి ఉండాలి. ఖచ్చితంగా లేదు, మనకు ఉండేది ఒకరో ఇద్దరు ఉంటారు, వాడు ఎప్పుడు లీవ్లో ఉంటాడు, ఇంకో అతనేమో ఉన్న కాల్స్కి హెల్డప్ అయిపోతాడు, కస్టమర్కి ఏమో ప్రాబ్లం ఫేస్ చేస్తారు. ఇవన్నీ లేకుండా నా దగ్గర ఆల్మోస్ట్ ట్రైన్ టెక్నీషియన్స్ నా దగ్గర అందరు పాత వాళ్ళు, అంటే ఒక వారం రోజులు పనిచేసి మానేసే వాళ్ళు అట్లా ఎవరు లేరు. ఆల్మోస్ట్ 8 years 9 years అందరూ ఓల్డ్ సర్వీస్ ఇంజనీర్స్ ఉన్నారు. ఇప్పటి నుంచి మేము 90 years ఉన్నాం కాబట్టి ఎవరైనా మానేస్తున్నారు అని అనిపించినప్పుడు ముందుగా 3 months ముందు నేను వేరే టెక్నీషియన్ రెడీ చేసి ట్రైన్ చేసి రెడీ చేసి పెడతాను. కస్టమర్స్ కి అయితే ఇప్పటివరకు అయితే రాలేదు. 99.9% సపోజ్ ఒక 1000 members ఉన్నారనుకోండి, 1000 members మనం సాటిస్ఫై చేయలేము. మాక్సిమం ఎంత వరకు మనం సాటిస్ఫై చేయగలుగుతాం అనే దాని మీద కాన్సన్ట్రేట్ చేస్తాం. సార్ ప్రెసెంట్ ట్రెండ్ అయితే హోమ్ థియేటర్స్ కానీ ప్రొజెక్టర్స్ కానీ, అంటే జనరేషన్ తో పాటు ఒకప్పుడు చాలా తక్కువగా ఉండేవి, ఎక్కువ మూవీస్ కి యూజ్ చేసేవాళ్ళు. బట్ ఇప్పుడు ఏంటంటే ఇంట్లోనే ఆ వినోదాన్ని ఎంజాయ్ చేసే పీపుల్ ఎక్కువ పెరిగిపోయారు. సో ఈ విధంగా ఈ జనరేషన్ లో చూసుకుంటే బిజినెస్ ఎలా ఉంది సార్ అప్పటితో పోల్చుకుంటే? వచ్చేసి ఇంతకు ముందు ఇప్పుడైతే హౌస్ కన్స్ట్రక్షన్ చేస్తున్నారు అనిపిస్తే కంపల్సరీ థియేటర్ తోనే ఎండ్ చేస్తున్నారు అనమాట. అది మస్ట్ అయిపోయింది. కంపల్సరీ ఇంట్లో థియేటర్ మాకు ఉండాలి. ఇంతకుముందు టీవీ ఉండేది, టీవీతో పాటు ప్రొజెక్టర్ కావాలి రెడీ చేస్తున్నారు. ఇంకా ఎక్కువ మంది ఏంటంటే థియేటర్కి వెళ్ళి అక్కడ వెయిట్ చేసి అక్కడ ఎక్స్పెండిచర్ అంతా ఫేస్ చేయలేక ఇంట్లోనే చిన్న థియేటర్ 1 lakh 2 lakh రెడీ చేసుకుంటే అందరూ ఫ్యామిలీతో ఓటీటీస్ వచ్చినాయి, ఇప్పుడు మెయిన్ ఓటీటీస్ వచ్చినాయి, ఆన్లైన్ యూట్యూబ్స్ ఉన్నాయి, వాటి కోసమైనా వీటిని ఎక్కువ ప్రిఫర్ చేసే అవకాశం చాలా యూస్ఫుల్. బయటకు వెళ్ళాల్సిన అవసరం లేదు, మనకున్న దాంట్లో మనకున్న చిన్న రూమ్ లోనే సెట్ చేసుకొని హ్యాపీగా ఎంజాయ్ చేయొచ్చు. ఓకే సార్. అండ్ ఒక మిడిల్ క్లాస్ పర్సన్స్ కి కావాలి ఎంజాయ్ చేయాలి అనుకున్న వాళ్ళకి, అంటే తక్కువ బడ్జెట్ లో ది బెస్ట్ క్వాలిటీగా ఏది ప్రిఫర్ చేస్తారు సార్? క్వాలిటీ అంటే అన్ని బ్రాండ్స్ ఉన్నాయి, ఎప్సన్ లో ఉన్నాయి, ఇన్ఫోకస్ లో ఉన్నాయి, బెంక్యూలో ఉన్నాయి, అన్నిట్లో ఉంటాయి. కాకపోతే మనకు ఈ క్లారిటీ సరిపోద్ది అంటే ఆ క్లారిటీకి ఒక సమ్ బడ్జెట్ ఉంటుంది. 30,000 డెమోస్ లో అవన్నీ ఎక్స్ప్లెయిన్ చేస్తాం, ఇది ప్రైజింగ్ లో ఉంది, మీకు ఓకే అనుకుంటే ఈ క్లారిటీ నచ్చింది అంటే తీసుకెళ్ళండి. నచ్చలేదు అంటే మీకు కొద్దిగా పెట్టుకోగలుగుతారు, లేదు సార్ నాకు 40,000 నేను బేర్ చేయగలుగుతాను, దానికి తగ్గట్టుగా నేను క్వాలిటీ ప్రొజెక్టర్స్ మీకు చూపిస్తాను. ఓకే సార్. అయితే ఇప్పుడు ఒకవేళ ఇక్కడికి వచ్చి మీరు ఇచ్చిన డెమో వాళ్ళకి నచ్చి వాళ్ళు తీసేసుకొని ఫర్దర్ గా మాకు ఇది వద్దు ది బెస్ట్ కావాలి అని అనుకుని ఎక్స్చేంజ్ చేసుకోవచ్చు. మనం తీసుకెళ్లారు సార్ నాకు నచ్చలేదు, మాకు మా ఇంటికి సెట్ కాలేదు అన్నప్పుడు రండి, వేరే ఏదైనా క్వాలిటీ ప్రొజెక్ట్ చూపిస్తాను, ఎక్స్చేంజ్ అవకాశం కూడా బ్రహ్మాండంగా చేసుకోవచ్చు. అంటే మ్యాక్స్ న్యూ వాటికి ఎక్కువగా ఉంటుంది, సో ఈ సెకండ్స్ యాక్చువల్గా రీయూజింగ్ తక్కువగా ఉంటుంది కదా. అవును, కొత్త ప్రొజెక్టర్స్ ఎట్లుంటుంది అంటే ఒకసారి సేల్ చేసిన తర్వాత మళ్ళీ దాన్ని వెనక్కి తీసుకొని మళ్ళీ రీప్యాకింగ్ చేసి సేల్ చేయలేరు. వేరే రీఫర్బిష్డ్ కండిషన్ ఆర్ యూజర్ ప్రొజెక్టర్స్ మనం హ్యాపీ వెనక్కి తీసుకొని కస్టమర్స్ కి ఏ క్లారిటీ ఉండే ప్రొజెక్టర్ బాగుందో దాన్ని రీప్లేస్ చేసి ఇవ్వగలుగుతాం. కొత్త దాంట్లో కష్టం, వీటిల్లో బ్రహ్మాండంగా ఇవ్వచ్చు. మేము ఇంకోటి కాన్ఫిడెంట్ గా చెప్పగలను,
అసలు ప్రాబ్లం లేకుండా 4 to 5 years వితౌట్ ఎనీ సింగిల్ ప్రాబ్లం హ్యాపీగా ప్రొజెక్టర్స్ పర్చేజ్ చేయొచ్చు. నీకు కావాలంటే రాసిస్తాను దాని మీద, ఎందుకంటే అంత కాన్ఫిడెంట్ చెప్తాను. ఓకే సార్, అయితే ఇప్పుడు ప్రెసెంట్ చెన్నైలో ఒకటి, ఇక్కడ ఒకటి 2 బ్రాంచెస్. అక్కడ ఎవరు చూసుకుంటారు సార్? నేనే చూస్తాను. ఎప్పుడైనా స్టాక్ వస్తుంది అంటే వెళ్ళిపోయి స్టాక్ అంతా ఇంపోర్ట్ చేసుకొని అవన్నీ ఒక 3-4 పిల్లలు ఉన్నారు, వాళ్ళందరూ క్లీన్ చేసేసి మొత్తం దాన్ని రెండింటిని మీరే చూసుకోండి. అంటే ఫ్రాంచైజీ ఇచ్చే అవకాశం ఏమైనా? ఫ్రాంచైజీ ఉండదమ్మా, ఉండదు. దీంట్లో మన ఓన్ ప్రొడక్ట్ అయితే మనం ఫ్రాంచైజీ ఇవ్వగలుగుతాం. మనం ఏంటంటే వేరే ప్రొడక్ట్స్ కోసం మనం సర్వీస్ చేస్తున్నాం, మనకు రైట్స్ ఉండవు. మా కంపెనీ ఏంటంటే ఆల్మోస్ట్ 19 years ఉంది. ఆల్ బ్రాండ్స్ ఆఫ్ ప్రొజెక్టర్స్ కి మేము సర్వీస్ ఇస్తున్నాం కాబట్టి అదే కంటిన్యూ అవ్వాల్సిందే. ఇప్పుడు మేము ఏం చేస్తున్నాం అంటే మా ఓన్ బ్రాండింగ్ కోసం ట్రై చేస్తున్నాం ఎల్ఈడి ప్రొజెక్టర్స్ లో. కాకపోతే అది ఎన్ని రోజులు సర్వీస్ ఇస్తాయి ఏందనే దానికోసం కొద్దిగా వెయిట్ చేస్తున్నాం. మా ఓన్ బ్రాండింగ్ లో ప్రొజెక్టర్ లాంచ్ చేస్తాం. సో ఇంకా ఎప్పటి వరకు అవ్వచ్చు అంటారు సార్ ఓన్ ప్రాజెక్ట్స్? అట్లీస్ట్ ఇట్ విల్ టేక్ 20 days టైం. ఓకే, షార్ట్. అవును. ఓకే సార్, నైస్. అంటే చాలా బాగా వీటి గురించి ఒక్కొక్కటి మీ సర్వీసింగ్ గురించి ఏది ది బెస్ట్ అని చాలా చక్కగా, అంటే హోమ్ థియేటర్ కావాలి చిన్న ఫ్యామిలీకి, ఎలాంటిది ఎవరు మంచి సర్వీస్ ఇస్తారు బెస్ట్ మనకు తెలిసిన వాళ్ళు అనుకునే వాళ్ళకి మీరు చెప్పిన ఇదంతా చాలా క్లియర్గా చాలా బాగా వివరించారు సార్. థ్యాంక్ యూ సార్. సో చూసారు కదా వ్యూవర్స్, ప్రొజెక్టర్స్ కావాలి, హోమ్ థియేటర్ కావాలి, చిన్న ఇల్లు, అందులో మనకు ది బెస్ట్ మూవీని ఎంజాయ్ చేయాలి అంటే థియేటర్కి వెళ్ళి చూడాల్సినంత పని లేకుండా ఇంట్లోనే ఆ ఫీల్ని ఎంజాయ్ చేయాలి అనుకునే వాళ్ళు, అండ్ ది బెస్ట్ సర్వీస్ ఎవరిస్తారు, ఎక్కడున్నారు అని ఆలోచన చేసి మనకు తెలిసిన వాళ్ళు లేదంటే బయట వాళ్ళు రిఫర్ చేశారని వెళ్ళి తెచ్చేసుకొని ఇబ్బంది పడే కంటే కూడా సార్ ఇక్కడ సుధాకర్ రెడ్డి సార్ ది బెస్ట్ ఇస్తామని చెప్తున్నారు. సర్వీస్ కూడా చాలా బాగుంది. అండ్ ఇక్కడ సెకండ్స్లో కూడా చాలా తక్కువ రేట్లో, అంటే మీకు హై బడ్జెట్ అవ్వచ్చు, సో అందులో ది బెస్ట్లో కూడా క్వాలిటీ అండ్ క్వాంటిటీ అండ్ మంచి సర్వీస్ని ఇచ్చే ఛాన్సెస్ అయితే ఇక్కడ ఉన్నాయి. సో కింద స్క్రోల్ అవుతున్న నెంబర్కి కాంటాక్ట్ అయితే అండ్ హోమ్ సర్వీస్ కూడా ఉంటుంది సార్ వాళ్ళది. సో ఇక్కడికి వచ్చైనా డెమోస్ తీసుకొని మీరు వాటిని పర్చేస్ చేసుకునే అవకాశం ఉంది. లేదు అనుకుంటే వాళ్ళు హోమ్ సర్వీస్ కూడా ఇచ్చేసి మీకు కావాల్సిన రేటింగ్లో అండ్ మీకు కావాల్సిన పిక్చరైజేషన్ని వాళ్ళు అందించే అవకాశం అయితే ఉంది. సో కింద స్క్రోల్ అవుతున్న నెంబర్కి కాంటాక్ట్ అయితే మరిన్ని వివరాలని తెలుసుకోవచ్చు. సో ఇది వాళ్ళ ఎపిసోడ్. నమస్కారం. ఓకేనా?